ބޭރުގެ ގައުމުތަކުން އަޅުގަނޑުމެންނަށް އެހީތެރިވަމުން ގެންދަވަނީ، އަޅުގަނޑުމެންގެ ސަރުކާރު ހިންގުމުގަ އޮންނަ މައިތިރިކަމާ، ސަރުކާރު ހިންގުމަށް ބޭރު ފަރާތްތަކަށް ދޭ އެހީތެރިކަމާ، އެއްބާރުލުމާ، އަދި އަޅުގަނޑުމެންނަށް މި ތިބެވޭ ގޮތުގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމަ، އަޅުގަނޑު އެބަ ޖެހޭ މިގޮތުގަ ދެމިތިބެން. އެކަކު މޮޅީ ރާނަން، އަނެކަކު މޮޅީ ސިމެންތި ޖަހަން، އަނެކަކު މޮޅީ ކުލަލާ ފިނިޝިން މަސައްކަތް ކުރަން، އަނެކަކު މޮޅީ ޑިޒައިން ކުރަން، އިންޓީރިއާ ހަދަން. މި ހުރިހާ އެންމެން އަޅުގަނޑުމެން އެކަތިގަނޑަކަށް ނަހަދާ، އަޅުގަނޑުމެންނަށް ރަނގަޅު ފުރިހަމަ އިމާރާތެއް ހެދޭނެތޯ؟